హాయ్ ఫ్రెండ్స్, ఈరోజు మరొక ఇంట్రెస్టింగ్ వీడియోతో మేము ముందుకు వచ్చేసాం. దట్ ఈస్ నథింగ్ బట్ ఓప్పోకి సంబంధించినటువంటి ఫ్యాక్టరీలో మనం ఉన్నాం. సో మొబైల్ ఫోన్ తయారు చేసిన తర్వాత లేదా తయారు చేయబోయే ముందల ఎన్ని రకాల క్వాలిటీ టెస్ట్కి అది ఎంటర్ అవ్వడం జరుగుతుంది, దాని రిజల్ట్స్ ఎలా ఉంటాయి, అసలు వీళ్ళ టెస్టింగ్ ఎలా ఉంటుంది ఏంటి అనేది ఈరోజు ఈ వీడియోలో డీటెయిల్డ్గా నేను మీకు చూపిస్తాను. వీడియోని అయితే లైక్ చేయండి. ఒకవేళ 10K లైక్స్ క్రాస్ అయితే అది కూడా అతి త్వరలోనే వచ్చేస్తుంది. సో గుర్తుపెట్టుకోండి, లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసి stay tuned for that. Hi, this is Vasu again, signing in. Welcome to my channel, Vaasutechvlogs. So before entering to the factory, first of all, apron అలాగే దీనికి సంబంధించినటువంటి లోయర్స్ కూడా ఇచ్చారు. వీటిని వేర్ చేసి ఫ్యాక్టరీలోకి అయితే వెళ్ళాలి. అండ్ ఇప్పుడున్న కోవిడ్ సిచ్యువేషన్స్ వల్ల మాస్క్ మ్యాండేటరీ, సో డోంట్ మైండ్. సో ఫ్రెండ్స్, ఫైనల్లీ వీఆర్ ఇన్ టు ద ల్యాబ్ టెస్ట్. సో ఇక్కడే మీకు ఎక్స్ట్రీమ్ కండిషన్స్లో, సో అంటే డిఫరెంట్ కైండ్స్ ఆఫ్ ఎన్విరాన్మెంట్లో, లైక్ ఎక్స్ట్రీమ్ హై టెంపరేచర్స్ అలాగే ఎక్స్ట్రీమ్ లో టెంపరేచర్స్ రెండిటిల్లో కూడా ఈ మొబైల్ ఫోన్స్ ఏవైతే ఉన్నాయో ఇవన్నీ ఆ టెంపరేచర్స్కి సస్టైన్ అవ్వగలవా అవ్వలేవా అనేటువంటి దాని గురించి ఇక్కడ టెస్ట్ అయితే చేయడం జరుగుతుంటుంది. సో ఫస్ట్ ఆఫ్ ఆల్ అప్ టు 74.8 degrees Celsius హై హీట్లో వెళ్తుంది. అండ్ అఫ్ కోర్స్ ఇది -40 degrees Celsiusలో కూడా మనకి టెంపరేచర్ అనేది వెళ్ళడం జరుగుతూ ఉంటుంది. ఇప్పుడు ఎక్స్ట్రీమ్ హాట్ కండిషన్లో మనకి ఈ ఫోన్స్ అనేవి టెంపరేచర్లో ప్లేస్ చేసి ఉంచడం జరుగుతుంది. మనము నెక్స్ట్ టెంపరేచర్ స్టేషన్ దగ్గరికి అయితే వెళ్దాం. సో ఇవన్నీ కూడా రకరకాల కైండ్ ఆఫ్ టెంపరేచర్స్ని, అంటే ఇక్కడ మీరు చూసారు అన్నట్లయితే కనుక అరౌండ్ మనకి 55 degrees Celsius అలాగే మనకి 95% హ్యూమిడిటీ తోటి మనకి ఇది టెస్ట్ చేయడం అయితే జరుగుతూ ఉంటుంది. -50 degrees Celsius, ఏకంగా ఒకటి కాదు రెండు కాదు. సో ఇక్కడ మీరు చూడొచ్చు, మొత్తం కంప్లీట్లీ స్నో మనకు రావటం అయితే జరిగింది. సో -50 degrees Celsiusలో ఇక్కడ మీరు క్లియర్గా అబ్జర్వ్ చేయొచ్చు. మొబైల్ ఫోన్స్ అయితే ఆల్మోస్ట్ ఆల్ బ్లాస్టింగ్ ఫ్రీజ్లో అయితే మనకు ఉండడం జరిగింది. సో ఇక్కడ మీరు చూస్తున్నారు కదా, ఆల్మోస్ట్ ఆల్ ఏ మొబైల్ ఫోన్ కూడా మనకు కనపట్లేదు. సో ఇప్పటిదాకా మీరు ఎండ చూశారు, అలాగే మంచు కూడా చూశారు. వర్షంలో ఎలా ఉంటుంది అనుకుంటున్నారా? ఎస్, ఈ మొబైల్ ఫోన్ని వీళ్ళు వాటర్ టెస్ట్ కూడా చేయడం జరుగుతుంది. సో ఇక్కడ మీరు చూస్తున్నటువంటి ఈ మిషన్ ఏదైతే ఉందో వాటర్ టెస్ట్కి సంబంధించి లోపలంతా కూడా మనకి వాటర్ తోటి కంప్లీట్లీ తడవటం అయితే జరుగుతుంది. సో IPX2 వాటర్ రెసిస్టెంట్ టెక్నాలజీ లాగా ఇది వర్క్ చేయడం జరుగుతుంది. ఈవెన్ దాన్ని వాటర్లో కూడా యూస్ చేస్తున్నటువంటి విధంగా దాన్ని అయితే ప్రోగ్రామ్ చేయడం జరుగుతుంది. అంటే ఈవెన్ టచ్ ప్రాబ్లమ్స్ కానీ ఇలాంటివి ఏమైనా వస్తాయా ఏంటి అనేది. సాధారణంగా మనం 40-45 degrees టెంపరేచర్ సెల్సియస్ ఉంటేనే అసలు తట్టుకోలేము. అసలు మన మొబైల్ ఫోన్స్ అయితే చాలా హీట్ అవుతుంటాయి. అలాంటి సందర్భాల్లో ఏమైనా బ్లాస్ట్ అవుతాయా ఏంటి అని చెప్పి మనం అయితే కంగారు పడుతుంటాం. ఇక్కడ వీళ్ళు వచ్చేటప్పటికి ఏకంగా 75 degrees Celsiusలో ఫిజికల్గా దీన్ని అయితే టెస్ట్ చేస్తున్నారు. ఎక్స్ట్రీమ్ హాట్ టెంపరేచర్లో మనకి ఇక్కడ ఈ మొబైల్ ఫోన్స్ని ప్లేస్ చేసి అయితే టెస్ట్ చేస్తున్నారు. చాలా హాట్గా ఉంది. సో ఫ్రెండ్స్, ఇప్పుడు మీరు కోల్డ్ టెస్ట్ చూశారు, ఎక్స్ట్రీమ్ కోల్డ్ టెస్ట్ చూశారు, రెయిన్ టెస్ట్ కూడా చూశారు, అలాగే ఎక్స్ట్రీమ్ హాట్ టెస్ట్ కూడా చూశారు. ఇది వచ్చేటప్పటికి మీకు కంప్లీట్లీ శాండ్ టెస్ట్. అంటే జనరల్గా మనం మొబైల్ ఫోన్ యూస్ చేస్తుంటాం కదా, అందులో ఉండేటువంటి డర్ట్ పార్టికల్స్ ఏవైతే ఉన్నాయో లోపలికి ఎంతవరకు వెళ్ళే అవకాశం ఉంది ఏంటి అనేది వీళ్ళ R&Dలోనే ఇనిషియల్గా దీన్ని అయితే టెస్ట్ చేసి వాటిని కూడా ప్రూఫ్గా, అంటే దానిలో కూడా ఎటువంటి డస్ట్ పోకుండా ఉండేలాగా వాళ్ళ డివైజెస్ని మన ముందుకైతే తీసుకొస్తుంటారు. ఇక్కడ మీరు చూడొచ్చు. సో హియర్ ఇట్ ఈస్ ఎక్స్ట్రీమ్ డస్ట్ టెస్ట్ ఇది. సో ఇప్పుడు మీరు వచ్చేటప్పటికి హాట్ చూశారు, కోల్డ్ చూశారు, వాటర్ చూశారు, అండ్ అఫ్ కోర్స్ డస్ట్ కూడా చూశారు. కోస్టల్ ఏరియాస్లో ముఖ్యంగా చెప్పాలంటే సముద్ర తీర ప్రాంతాల్లో ఎవరైతే ఉంటారో అక్కడ మనకి ఎక్స్ట్రీమ్ టెంపరేచర్తో పాటు హ్యూమిడిటీ కూడా ఉంటుంది. హ్యూమిడిటీ ఎక్కువ అవటం వల్ల పోర్ట్స్ లేదా దానిలో ఉండేటువంటి మెటీరియల్ ఏదైతే ఉందో ఇది ఖరాబ్ అవటం అయితే జరుగుతూ ఉంటుంది. సో రస్ట్ లేదా ఫంగస్ ఫామ్ అవటం అలాంటివి జరగకుండా ఉండడం కోసం వీళ్ళ డివైజెస్ ఎంతవరకు ఇవి సస్టైన్ అవ్వగలవు అని చెప్పి ఆ టెస్ట్ కూడా వీళ్ళు ఇక్కడ చేయడం అయితే జరుగుతుంది. దీంట్లో మీరు చూసారన్నట్లయితే అప్ టు 65 degrees Celsius దాకా, అలాగే హ్యూమిడిటీ వచ్చేటప్పటికే 95.1% దాకా మనకు రావడం జరుగుతుంది. సో ఇక్కడ మీరు డివైజెస్ని నేనైతే ఓపెన్ చేస్తున్నాను. చూసారు కదా ఫాగ్ ఎట్లా వచ్చేస్తుందో ఒక్కసారిగా. మన లెన్స్ అంతా కూడా ఫాగే. సో ఈ విధంగా మనకి ఇవన్నీ కూడా ఇక్కడ టెస్ట్ చేయడం జరుగుతుంది. అలాంగ్ సైడ్ విత్ ఇక్కడ మనకి డిస్ప్లే ప్యానల్స్ ఇవన్నీ కూడా మనకి యాక్టివేట్ చేస్తున్నాయి. ఇవన్నీ కూడా ఈ ఎక్స్ట్రీమ్ హ్యూమిడిటీ తోటి ఈవెన్ డిస్ప్లే ఆన్ చేసి మనకి టెస్ట్ అయితే చేయడం జరుగుతూ ఉంటుంది. సో ఇక్కడ మీరు టెంపరేచర్స్ అన్నీ కూడా చూడొచ్చు. సో ఈ విధంగా దీన్ని డీటెయిల్డ్గా టెస్ట్ చేస్తారు. ఈవెన్ హ్యూమిడిటీలో కూడా నాకైతే ఇక్కడ చాలా హాట్ అనిపిస్తుంది. ఈవెన్ కెమెరా లెన్స్ కూడా ఫాగ్ వస్తుంది. ఇప్పటి
ఇప్పటిదాకా మీరు టెంపరేచర్స్ అలాగే హ్యూమిడిటీని కూడా మనం అయితే టెస్ట్ చేసి చూసాం. ఈవెన్ మన మొబైల్ ఫోన్ కెమెరా లెన్స్ గ్లాస్ ఉంటుంది చూసారా, పైన ఉండేటువంటి గ్లాస్. సో దీని డ్యూరబిలిటీ ఎలా ఉంటుంది ఏంటి, అలాగే సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ యొక్క డ్యూరబిలిటీ ఎలా ఉంటుంది ఏంటి అనేది ఈ మిషన్ ద్వారా వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుంది. మీరు చూడొచ్చు జాగ్రత్తగా. సో ఇది వచ్చేటప్పటికి మనకి కెమెరా లెన్స్ని వీళ్ళైతే స్క్రాచ్ చేసి టెస్ట్ చేస్తున్నారు. అలాగే ఇక్కడ మీరు కొంచెం జాగ్రత్తగా అబ్జర్వ్ చేశారు అన్నట్లయితే ఇక్కడ సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ని కూడా రబ్ చేస్తూ దీన్ని అయితే టెస్ట్ చేయడం అయితే జరుగుతుంది. ఇక్కడ ఉన్నటువంటి మిషన్ ద్వారా వీళ్ళు బ్యాక్ కేస్ ఏదైతే ఉందో బ్యాక్ కేస్ని అయితే టెస్ట్ చేస్తున్నారు. సో ఇక్కడ మీరు కొంచెం జాగ్రత్తగా అబ్జర్వ్ చేశారు అన్నట్లయితే ఇక్కడ మనకి దానికి రబ్ చేసి అంటే దాని కలర్స్ ఇలాంటివి ఏమైనా డిఫెక్ట్ ఉన్నాయా, ఒకవేళ కలర్ పోయే అవకాశం ఉందా ఏంటి అనే దాని గురించి ఇట్లా వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ ఇక్కడ మనకి రోల్ అండ్ డ్రాప్ టెస్ట్ అని అంటున్నారు. సో నాకే భయం వేస్తుంది లోపల డిస్ప్లేస్ పరిస్థితి ఎలా ఉంటాయి ఏంటి, లేదా మొబైల్ పరిస్థితి ఎలా ఉంటుంది ఏంటి అనేది. సాధారణంగా మన మొబైల్ ఫోన్స్ అయితే కింద పడేస్తూ ఉంటాం జనరల్గా ఈ ఫీట్ హైట్లో నుంచి, అంటే 1.5 మీటర్ లేదా 1 మీటర్ హైట్ నుంచి కింద పడుతూ ఉంటాం. సేమ్ కైండ్ ఆఫ్ టెస్ట్ ఏదైతే ఉందో ఇక్కడ మనకి సిమ్యులేటర్లో జరగడం జరుగుతుంది. సో ఇక్కడ మీరు వింటున్నారు కదా సౌండ్స్. సో ఇప్పుడు మొబైల్ ఫోన్ ఆల్మోస్ట్ ఆల్ 1.5 మీటర్ హైట్ నుంచి కిందకి డ్రాప్ అయితే దాంట్లో ఉండేటువంటి డిస్ప్లే లేదా లోపల ఉండేటువంటి కాంపోనెంట్స్ ఏమన్నా లూజ్ కాంటాక్ట్స్ ఏమైనా అయ్యే అవకాశం ఉందా ఏంటి అనే ఇన్ఫర్మేషన్ అంతా కూడా మనకి టెస్ట్లు చేయడం అయితే జరుగుతుంది. ఒకసారి లోపల మొబైల్ ఫోన్ కండిషన్ ఎలా ఉందో ఏంటి చూద్దాం. సో హియర్ ఇట్ ఈస్, లోపల మనకి మొబైల్ ఫోన్ వర్కింగ్ అనేది రావడం జరుగుతుంది. సో ఈ విధంగా దీన్ని రోల్ అండ్ డ్రాప్ టెస్ట్ అని అంటారు. సో ఈ విధంగా మొబైల్ ఫోన్ని టెస్ట్ చేయడం జరుగుతుంది. సో స్టీల్ బాల్ టెస్ట్ అంటే ఒక స్టీల్ బాల్ని ఒక సర్టెన్ హైట్కి తీసుకెళ్ళి అక్కడి నుంచి ఆ బాల్ని డ్రాప్ చేయడం జరుగుతుంది మొబైల్ ఫోన్ మీద. సో ఇలా చేయడం వల్ల మొబైల్ ఫోన్లో ఏమైనా డిఫెక్ట్స్ ఉన్నాయా, లేదా లూజ్ కాంటాక్ట్ అవుతుందా, లేదు అన్నట్లయితే ఏమన్నా షోల్డరింగ్ ఇష్యూస్ ఏమైనా వస్తున్నాయా ఏంటి అనేది వీళ్ళు ఇక్కడ టెస్ట్ చేయడం జరుగుతుంది. సో లెటెస్ట్ చెక్ ఇట్ అవుట్. సో ఫ్రెండ్స్ మనం మొబైల్ ఫోన్ని ఛార్జ్ చేస్తూ ఉంటాం. ఛార్జ్ చేస్తున్న సమయాల్లో కొంత వర్క్ అయితే చేస్తుంటాం, లేదన్నట్లయితే కనుక మనం గేమ్ ఆడేటప్పుడు అటు ఇటు అయితే ఊపుతూ ఉంటాం. సో అలాంటి సిచ్యువేషన్లో కూడా దానికి సంబంధించినటువంటి కేబుల్ కావచ్చు, లేదన్నట్లయితే పోర్ట్ కమ్యూనికేషన్ ప్రాబ్లం కావచ్చు, ఎలా ఉంటుంది ఏంటి అనేది ఈ మిషన్ మీద వీళ్ళైతే టెస్ట్ చేయడం జరుగుతూ ఉంటుంది. ఇందులో వచ్చేటప్పటికే వీళ్ళు 70 డిగ్రీస్ అలాగే 90 డిగ్రీస్ యాంగిల్లో దీన్ని మూవ్ చేస్తూ అరౌండ్ 1 lakh టైమ్స్ అయితే వీళ్ళు దీన్ని టెస్ట్ చేయడం జరుగుతుంది. సో ఇందులో ఒకవేళ ఏమన్నా ప్రాబ్లమ్స్ వచ్చినాయి అన్నట్లయితే కనుక మెటీరియల్ని వీళ్ళు మళ్ళీ తిరిగి ఇంప్రూవ్ చేసుకోవడం, లేదా వెండర్స్ దగ్గర నుంచి మళ్ళీ సరికొత్త మెటీరియల్ని తీసుకొని రావడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ మరి ఇన్ని రకాల టెస్టులు చేసిన తర్వాత మరి ఆ మొబైల్ ఫోన్లో ఏమైనా డిఫెక్ట్ ఉందా లేదా అంటే పాస్ అయితే అవుతుంది. ఒకవేళ పాస్ అవ్వనట్లయితే లేదా పాస్ అయినా కానీ ఒకవేళ మొబైల్ ఫోన్ ఇంటర్నల్గా ఏమన్నా పార్ట్స్ కాంపోనెంట్స్ లూజ్ అయినాయా, లేదా ఏదన్నా ఎక్కడన్నా పవర్ లాసేజ్ ఉందా, లేదన్నట్లయితే కనుక బ్యాటరీస్లో ఏదైనా ఇష్యూస్ ఉన్నాయా ఏంటి, వోల్టేజ్లో ఏమైనా ఫ్లక్చువేషన్స్ ఉన్నాయా అనేది మొత్తం కంప్లీట్లీ ఇక్కడ టెస్ట్ చేయడం అయితే జరుగుతుంది. ఇక్కడ టెస్ట్ చేయి ఓకే అయిన తర్వాత అది నెక్స్ట్ స్టేజ్కి ఫార్వర్డ్ అవ్వడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ ఇప్పటిదాకా మనం 5G మొబైల్ ఫోన్స్ని అయితే చూసాం, కానీ అసలు మన ఇండియాలో 5G లాంచ్ అయిన తర్వాత ఆ ఫ్రీక్వెన్సీస్కి ఆ బ్యాండ్కి అది వర్క్ చేస్తుందా చేయట్లేదా అని చెప్పి, లేదా ఆ బ్యాండ్స్కి వర్క్ అవుతుందా కావట్లేదా అనేది మనకు చాలా క్వశ్చన్స్ అయితే ఉంటాయి. బట్ ప్రతి ఒక్క 5G మొబైల్ ఫోన్ మీ దాకా చేరబోయే ముందల ఇనిషియల్గా వీళ్ళు ఇక్కడ ఈ 5G ఎక్విప్మెంట్ సహాయంతో ఈచ్ అండ్ ఎవ్రీ డివైస్ని టెస్ట్ చేయడం జరుగుతుంది. దీని యొక్క పెర్ఫార్మెన్స్ ఎలా ఉంది ఏంటి అనేది ఈ మిషన్ ద్వారా మనం తెలుసుకోవచ్చు. సో ఫ్రెండ్స్ సాధారణంగా మనం మొబైల్ ఫోన్ పొరపాటున చేజారి మనకు కింద పడుతూ ఉంటాయి. సౌండ్ విన్నారు కదా, గుండె అయిపోయింది కదా. సో నాకు కూడా అదే పరిస్థితి. సో సాధారణంగా మన మొబైల్ ఫోన్స్ కింద పడ్డప్పుడు డిస్ప్లేస్ అనేవి డ్యామేజ్ అవుతుంటాయి. అంటే సర్టెన్ హైట్ నుంచి, ఇప్పుడు ఇందాక మీకు ఆల్రెడీ చూసారు రోల్ అండ్ డ్రాప్ టెస్ట్ అని చెప్పి, సో దాన్ని ఇంకొంచెం ఎక్స్ట్రీమ్ లెవెల్ తీసుకెళ్ళడం కోసం ఇక్కడ మనకి డ్రాప్ టెస్ట్ని అయితే చెక్ చేస్తున్నారు. అది కూడా డైరెక్ట్గా గ్రానైట్ మార్బుల్ మీద. సో చూసారు కదా సౌండ్ అయితే నాకైతే గుండె అయిపోతుంది. సో అలా అంత ఫోర్స్ఫుల్గా మొబైల్ ఫోన్ కింద పడ్డది అన్నట్లయితే దాని సిచ్యువేషన్ ఎలా ఉంటుంది ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. సో ఫ్రెండ్స్ హియర్ ఇట్ ఈస్, ఇక్కడ మీరు చూస్తున్నారు కదా. సో ఇది డ్రాప్ టెస్ట్ అన్నట్లు. సో ఇక్కడ మీరు కింద క్లియర్గా అబ్జర్వ్ చేయొచ్చు, మనకి గ్రానైట్ని యూజ్ చేశారు. సో ఇక్కడ ఇతను పర్సన్ ఎవరైతే ఉన్నారో దీన్ని అయితే టెస్ట్ చేస్తున్నారు, అంటే అన్ని రకాలుగా కెమెరాస్ ఇవన్నీ కూడా వర్క్ అవుతున్నాయా కావట్లేదా అనే దాని గురించి. సో ఫ్రెండ్స్ ఇదే కాదు, ఇక్కడ వీళ్ళు ఛార్జింగ్ పిన్ టెస్ట్ కూడా చేయడం జరుగుతుంది. సాధారణంగా మనం ఛార్జింగ్ పిన్ ప్లగ్ పెడతాము, ఒక్కోసారి లూజ్ కాంటాక్ట్ ఉందని లెఫ్ట్ అండ్ రైట్ లేదా అప్ అండ్ డౌన్ మూవ్ చేస్తుంటాం కదా. సో దాన్ని కూడా వీళ్ళు ఇక్కడ ఎక్స్ట్రీమ్ లెవెల్లో టెస్ట్ చేయడమే జరుగుతుంది. అంటే లెఫ్ట్ అండ్ రైట్ కావచ్చు, లేదా అప్ అండ్ డౌన్ కావచ్చు, 500 టైమ్స్ సైకిల్ అయిపోయిన తర్వాత మళ్ళీ దాన్ని ఆపోజిట్ డైరెక్షన్లో ప్లేస్ చేసి మళ్ళీ ఒకసారి టెస్ట్ చేయడం జరుగుతుంది. ఇలా 10 టైమ్స్ అంటే ఓవరాల్గా 5000 టైమ్స్ ఈ టెస్ట్ అయితే కంప్లీట్ చేయడం జరుగుతుంది. సో 5000 టైమ్స్ అంటే ఇది చిన్న విషయం ఏం కాదు. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసారన్నట్లయితే 10 సెంటీమీటర్స్, అంటే జనరల్గా మనం పొరపాటున మొబైల్ ఫోన్ అనేది తీసుకుంటే టేబుల్స్ మీద ఇట్లాంటి వాటి మీద పడుతుంటుంది కదా. ఈవెన్ ఇది వచ్చేటప్పటికి మనకి స్క్రీన్ సైడ్కి
కింద పడుతుంది. సో ఇలా 10 సెంటీమీటర్స్ హైట్లో నుంచి మొబైల్ ఫోన్ కింద పడితే ఇది ఎలా ఉంటుంది అంటే దాంట్లో ఏమైనా డ్యామేజెస్ వచ్చే అవకాశం ఉందా ఏంటి అనేది అది కూడా ఇక్కడ టెస్ట్ చేయడం జరుగుతుంది. ఇక్కడ మీరు చూడొచ్చు F21 Pro 5Gని టెస్ట్ చేస్తున్నారు, అలాగే F21 Pro 4Gని కూడా వీళ్ళు ఇక్కడ టెస్ట్ చేయడం అయితే జరుగుతుంది. ఇక్కడ మీరు చూడొచ్చు ఇది వచ్చేటప్పటికే మనకి వర్టికల్గా డ్రాప్ టెస్ట్ అని అంటారు. సో వర్టికల్గా మొబైల్ ఫోన్ సాధారణంగా మనకి అదే 10 సెంటీమీటర్స్ హైట్ నుంచి డ్రాప్ అయితే ఎలా ఉంటుంది ఏంటి, ఏమైనా డ్యామేజ్ అయ్యే అవకాశం ఉందా ఏంటి అనే ఇన్ఫర్మేషన్ అంతా కూడా ఈ మిషన్ ద్వారా వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుంది. కూల్. ఇప్పుడు వచ్చేటప్పటికే ఎలక్ట్రిక్ అంటే స్టాటిక్ ఎలక్ట్రిసిటీ వల్ల డ్యామేజ్ అయ్యేటువంటి అవకాశాలు ఏమైనా ఉన్నాయా అని చెప్పి కూడా టెస్ట్ చేస్తుంటారు. సాధారణంగా మనం డేటా ట్రాన్స్ఫర్ చేయడానికి కంప్యూటర్కి ప్లగ్ చేస్తూ ఉంటాం, లేదా మన హ్యూమన్ బాడీలో ఉండేటువంటి స్టాటిక్ ఎలక్ట్రిసిటీని బేస్ చేసుకుని ఇదేమైనా డ్యామేజ్ అయ్యేటువంటి అవకాశం ఉందా అని చెప్పి వీళ్ళు ఇక్కడ ఈ ESD రూమ్లో టెస్ట్ చేయడం అయితే జరుగుతుంది. సో గెట్ ఇన్ టు దట్. అండ్ సీరియస్ ఇక్కడ మీరు చూడొచ్చు వీళ్ళు స్టాటిక్ ఎలక్ట్రిసిటీ తోటి ఏమన్నా ఇష్యూస్ వచ్చే అవకాశం ఉన్నాయా ఏంటి అనేది ఒక స్టాటిక్ ఎలక్ట్రిసిటీ గన్ అండ్ అట్ ద సేమ్ టైం దాన్ని డిఫ్యూజ్ చేస్తూ వీళ్ళు ఇక్కడ టెస్టింగ్ అయితే చేస్తున్నారు. సో ఇక్కడ మీరు క్లియర్గా అబ్జర్వ్ అయితే చేయొచ్చు. సో దిస్ ఈజ్ నెక్స్ట్ లెవెల్. ఇది వచ్చేటప్పటికే సాల్ట్ స్ప్రే మిషన్ అని అంటారు. అండ్ ఈ సాల్ట్ స్ప్రే వల్ల మనకి ఫంగస్ లేదున్నట్లయితే కనుక కార్బన్ రస్ట్ ఇలాంటివి ఏమైనా ఫామ్ అయ్యేటువంటి అవకాశం ఉందని చెప్పి ఈ మిషన్ ద్వారా వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుంది. సో ఇక్కడ మీరు చూస్తున్నారు కదా, సో మొత్తం హోల్ బాడీ పార్ట్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా ఇక్కడ టెస్ట్ చేయడం జరుగుతుంది. ఫిజికల్గా మనకి బాడీ, అలాగే దీనికి సంబంధించినటువంటి బ్యాక్ కేస్ లేదా బ్యాక్ గ్లాస్, అలాగే దీనికి సంబంధించినటువంటి బ్యాక్ ప్యానెల్, ఇవన్నీ కూడా వీళ్ళు ఇక్కడ ఎక్స్ట్రీమ్ కండిషన్లో టెస్ట్ చేయడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు ఇది వచ్చేటప్పటికే యూవీ అంటే జనరల్గా మనకి సన్ నుంచి వచ్చేటువంటి యూవీ రేస్ ఏవైతే ఉన్నాయో అవి ఎంతవరకు మన మొబైల్ ఫోన్ ఇంపాక్ట్ చేయొచ్చు అనేటువంటి టెస్ట్ ఇందులో చేయడం అయితే జరుగుతుంది. సో ఒకసారి ఓపెన్ చేద్దాం. ఇక్కడ మీరు ఒకసారి చూడొచ్చు. సో ఒక్కొక్క మొబైల్ ఫోన్ని వీళ్ళు ఈ విధంగా టెస్ట్ చేయడం అయితే జరుగుతుంది. సో యూవీ రేస్ తోటి ఇది ఎంతవరకు ఇంపాక్ట్ పడే అవకాశం ఉంది ఏంటి అనే ఇన్ఫర్మేషన్ అంతా కూడా ఈ టెస్ట్లో మనకు తెలియడం జరుగుతుంది. సో ఈ ఒక్కటే కాదు, ఇక్కడ మీరు క్లియర్గా అబ్జర్వ్ చేయొచ్చు సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ లైక్ TPU కేసెస్ని కూడా వీళ్ళైతే టెస్ట్ చేస్తున్నారు. మనం ఇవాళ రేపు చాలా మొబైల్ ఫోన్స్లో చూస్తూనే ఉన్నాం, బ్యాటరీస్ ఏవైతే ఉన్నాయో డ్యామేజ్ అవుతున్నాయి, లేదా బ్యాటరీస్ అనేవి బ్లాస్ట్ అవుతున్నాయి అని చెప్పి. సో అలాంటి ప్రాబ్లమ్స్ వాళ్ళ డివైజెస్లో రాకుండా ఒప్పో వీళ్ళకి సంబంధించినటువంటి బ్యాటరీస్ని కూడా ఎక్స్ట్రీమ్ లెవెల్స్లో అయితే టెస్ట్ చేయడం జరుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు బ్యాటరీ దాంట్లో ఉండేటువంటి మెయిన్ PCB కనెక్ట్ చేయకుండా, అలాగే కనెక్ట్ చేసిన తర్వాత కూడా ఎలాంటి ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉన్నాయి ఏంటి అనేది వీళ్ళు ఇక్కడ టెస్ట్ చేయడం జరుగుతుంది. అది కూడా ఎక్స్ట్రీమ్ టెంపరేచర్స్లో హ్యావ్ ఎ లుక్ ఆన్ దిస్. ఇక్కడ మీరు చూస్తున్నటువంటి బ్యాటరీస్ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా మనకి PCBలు కనెక్ట్ చేసి ఉన్నటువంటి బ్యాటరీస్. ఏ టెంపరేచర్ అంటే ఏ బ్యాటరీ యొక్క టెంపరేచర్స్ ఎలా ఉన్నాయి ఏంటి అనేది కంటిన్యూస్గా వీళ్ళు ఇక్కడ మానిటర్ చేయడం అయితే జరుగుతుంది. సో ఈవెన్ ఇదే కాదు, ఇక్కడ మీరు చూడొచ్చు 45 degrees Celsius దగ్గర ఈ బ్యాటరీస్ని వీళ్ళు ఎలా టెస్ట్ చేస్తున్నారు ఏంటి అనేది. 45 degrees అంటే రెగ్యులర్గా మనం ఉండేటువంటి టెంపరేచర్లో బ్యాటరీస్ ఏమైనా ఇష్యూస్ వచ్చే అవకాశం ఉందా ఏంటి అనే ఇన్ఫర్మేషన్ అంతా కూడా మనం ఇక్కడైతే చూడొచ్చు. సో ఈవెన్ ఇక్కడ మీరు ఒకసారి చూడొచ్చు 0 degrees Celsius ఆల్మోస్ట్ ఆల్ అంటే ఎక్స్ట్రీమ్ కోల్డ్ టెంపరేచర్లో బ్యాటరీ యొక్క కండిషన్ ఎలా ఉంటుంది ఏంటి అనేది వీళ్ళు ఇక్కడ టెస్ట్ చేయడం అయితే జరుగుతుంది. సో ఈవెన్ నాట్ ఓన్లీ ద బ్యాటరీ, ఇక్కడ మీరు చూసారంటే అడాప్టర్స్ని కూడా వీళ్ళైతే టెస్ట్ చేయడం జరుగుతూ ఉంటుంది. అది కూడా చిన్న టెంపరేచర్ అయితే ఏం కాదు, వీళ్ళు అప్రాక్సిమేట్లీ 125 degrees Celsius దాకా దీన్ని అయితే టెంపరేచర్ తీసుకొస్తారు. అండ్ అలాంటి సిచ్యువేషన్లో అడాప్టర్ మనకి ఏమైనా మెల్ట్ అవుతుందా కావట్లేదా అనేటువంటిదంతా కూడా మనం ఇక్కడైతే చూడొచ్చు. సో హియర్ ఇట్ ఈస్, ఇక్కడ మనకి ఛార్జింగ్ అడాప్టర్ని కూడా వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుంది. సో ఆల్మోస్ట్ దేర్. సో మనము మొబైల్ ఫోన్ని రకరకాలుగా యూజ్ చేస్తూ ఉంటాం, మొబైల్ ఫోన్స్లో వీడియోస్ చూస్తుంటాం, PUBG ఆడుతుంటాం, లేదా కెమెరాని యూజ్ చేస్తుంటాం, లేదా వీడియోస్ని చూస్తుంటాం. సో అలాంటి సిచ్యువేషన్స్లో మనకి ఎక్కడెక్కడ ఏ థర్మల్ పాయింట్స్ దగ్గర నుంచి అంటే మొబైల్ ఫోన్కి సంబంధించినటువంటి ఇండివిజువల్ పాయింట్స్ దగ్గర నుంచి టెంపరేచర్స్ని వీళ్ళు కంటిన్యూస్గా మానిటర్ చేస్తూ అది ఎందువల్ల ప్రాబ్లం వస్తుంది అంటే ఎక్కడ టెంపరేచర్స్ రైజ్ అవుతున్నాయి, అలాగే వాటిని కంట్రోల్ చేయడానికి ఇంకొంచెం బెటర్గా ఏమైనా చేయగలమా అనేది వీళ్ళు ఇక్కడ టెస్ట్ చేయడమే జరుగుతుంది. సో ఇక్కడ మీరు మొబైల్ ఫోన్ అయితే చూడొచ్చు. ఈవెన్ మొబైల్ ఫోన్ దగ్గర కూడా వీళ్ళు ఇండిపెండెంట్గా ఇక్కడ బ్లాక్ కలర్ టేప్స్ వేశారు చూసారా, ఈ టేప్స్ వేసిన దగ్గర నుంచి టెంపరేచర్స్ అన్నిటిని వీళ్ళు రీడ్ చేసి వీళ్ళు అక్కడ మానిటర్ చేయడం అయితే జరుగుతూ ఉంటుంది.
సో ఈవెన్ ఇట్లా మనకి ఇప్పుడు ప్రస్తుతం కెమెరా, ఆ తర్వాత మల్టీ టాస్కింగ్ అప్లికేషన్స్ లైక్ పబ్జీ, లేదన్నట్లయితే ఏదైనా గేమ్, లేదన్నట్లయితే బ్యాక్గ్రౌండ్ టాస్క్ అప్లికేషన్స్ అన్నీ కూడా మనకి ఈ విధంగా రన్ అవ్వడం జరుగుతుంది. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు మొబైల్ ఫోన్ అయితే యూజ్లో ఉంది. సో ఈవెన్ ఇది ఈ థర్మల్ గన్ సహాయంతో, థర్మల్ కెమెరా రికార్డర్తో సహాయంతో ఎక్కడెక్కడ ఎలాంటి టెంపరేచర్స్ని ఎక్కువగా రిజిస్టర్ అవుతున్నాయి అండ్ మినిమం టు మ్యాక్సిమం ఎంత టెంపరేచర్ వరకు వెళ్తుంది అనేటువంటి ఇన్ఫర్మేషన్ అంతా కూడా మనం ఈ థర్మల్ గన్ ద్వారా అయితే చూడొచ్చు. సో ఫ్రెండ్స్, చూసారు కదా, ఇన్ని రకాల క్వాలిటీ టెస్ట్లు కంప్లీట్ అయిపోయిన తర్వాత అందులో ఎటువంటి ప్రాబ్లం రాలేదు అని అంటేనే ఆ మొబైల్ ఫోన్ మీ దాకా చేరటం అయితే జరుగుతుంది. అదేంటి సడన్ గా బ్యాక్గ్రౌండ్ చేంజ్ అయిందని అనుకుంటారా? సో మనం ఎక్కడ పోయినా కానీ ఏదో ఒకటి అయితే మర్చిపోతూ ఉంటాం. అవుట్రో చెప్పడం అయితే మర్చిపోయారండి అక్కడ. సో వీడియో ఎడిటింగ్ చేస్తున్నప్పుడు నాకు గుర్తొచ్చింది. సో ఎనీవే, డోంట్ మైండ్. సో చూసారు కదా, ఈ మొబైల్ ఫోన్కి సంబంధించినటువంటి టెస్టింగ్ ఏ లెవెల్లో జరుగుతూ ఉంటుంది అనేది. నాట్ ఓన్లీ ఒప్పో F21 Pro, ఇప్పుడు ప్రస్తుతం నేను వెళ్ళినప్పుడు ఇది చేస్తున్నారు. F21 Pro, అలాగే రెనో 6 సిరీస్, అలాగే దీంట్లోనే F21 Pro 5G, వీటిని టెస్ట్ చేస్తున్నారు. బట్ వాళ్ళు ప్రొడక్షన్ చేస్తున్నటువంటి ప్రతి ఒక్క మొబైల్ ఫోన్ని కూడా ఇదే లెవెల్లో వీళ్ళు టెస్ట్ చేయడం అయితే జరుగుతుందంట. ఇన్ఫ్యాక్ట్ నా మోటో ఏంటి అంటే, కేవలం ఏదో అన్బాక్సింగో లేదా రివ్యూవే కాదు, బిహైండ్ ఈ ఫోన్ యొక్క ప్రొడక్షన్ ఎలా ఉంటుంది ఏంటి, దీని క్వాలిటీ టెస్ట్లు ఎలా ఉంటాయి ఏంటి అనేది మీ దాకా చూయిద్దామన్న ఉద్దేశంతోనే ఈ వీడియోని మీ ముందు తీసుకొస్తున్నాను. దిస్ ఈజ్ నాట్ ఏ పెయిడ్ వీడియో. సో నేను జస్ట్ ఇంటెన్స్గా నేను వాళ్ళని అడిగాను. సో వాళ్ళు యాక్సెప్ట్ చేశారు. సో వెళ్ళి అదంతా కూడా చూశాను. అండ్ మీకు మరొక సర్ప్రైజ్, మొబైల్ ఫోన్ యొక్క కంప్లీట్ మ్యానుఫ్యాక్చరింగ్ ఎలా జరుగుతుంది ఏంటి అనేది వీడియో కూడా అతి త్వరలో మీ ముందు తీసుకొస్తాను. బట్ మీరు చేయాల్సినటువంటి పని ఏంటి అంటే, ఈ వీడియోకి 10K లైక్స్ క్రాస్ అయ్యేలాగా చూడటం, వీడియో లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోనండి. సో అతి త్వరలో ప్రొడక్షన్ ఎలా ఉంటుంది అనేది కూడా మనం చూసేద్దాం. వీడియో మీకు ఎలా అనిపించింది లెట్ మీ నో. కింద ఉన్నటువంటి కామెంట్ సెక్షన్లో కామెంట్ చేయగలరు. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఈజ్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.